హాయ్ ఫ్రెండ్స్, ఇదిగోండి ఎండు చేపలు ఉల్లిగడ్డ కట్ చేసుకుని పెట్టుకున్నాను కదా. ఇదిగోండి చేపలు ఎంత చక్కగా ఇలా తెల్లగా వచ్చేటట్టు కడిగేసుకోవాలి. ఆ తర్వాత వాటర్లో నుంచి ఈ గిన్నెలో వేసేసుకోవాలి. మొత్తం గిన్నెలో వేసేసుకొని కట్ చేసుకున్న ఉల్లిగడ్డలు కూడా మొత్తం ఇలా వేసేసుకోవాలి. మొత్తం అలా వేసేసుకోవాలి. ఆ తర్వాత మెజర్మెంట్ ఆయిల్ గ్లాస్ ఇలా వేసుకోవాలి. ఆ తర్వాత ఉప్పు మనకు సరిపడా, ఆ తర్వాత పసుపు మనకు తగినంత, మొత్తం కలియబెట్టుకోవాలి. ఇలా చల్లుకున్నాక పసుపు, ఆ తర్వాత ఒక స్పూన్ కారం, అలాగే ఒక హాఫ్ గ్లాస్ వాటర్ ఇలా కలుపుకొని స్టవ్ వెలిగించుకొని సిమ్ మీద పెట్టాలి. ఇదిగోండి ఎండు చేపలు కూడా దగ్గర పడుతుంది. ఇలా దగ్గర పడుతుందంటే పైకి ఇలా ఆయిల్ వస్తుంటే దగ్గర పడినట్టు. మనకు చింత చిగురు ఒక 5 నిమిషాలు ఆపుతామనంగా వేయాలి. ఇప్పుడే వేసేస్తే చింత చిగురు మగ్గిపోతుంది. ఆకు కదా, ఊరకనే ఆవిరికే మగ్గిపోతుంది అన్నమాట. ఒక్క నిమిషం ఆగేద్దాం. ఇప్పుడు దగ్గర పడుతున్నప్పుడు చింత చిగురు ఇలా వేసేసుకోవాలి. చింత చిగురు వేసుకొని వెంటనే ఇలా కలియబెట్టాలి. చింత చిగురు ఎండు చేప పుల్లగాను హాటుగా స్పైసీగా అసలు నిజంగా చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. ఎండు చేప పూర్వకాలంలో ఎక్కువ ఇలాంటి కూరలు వేసుకుని తినేవాళ్ళు. ఇప్పుడు పిల్లలకైతే ఈ కూరలు ఏమిటో తెలియదు. ఇదిగోండి ఇలా ఆయిల్ వచ్చేసింది, దగ్గర పడిపోయింది. ఇంకా స్టవ్ ఆఫ్ చేసేయాలి. ఇదిగోండి ఇలా బౌల్లో తీసేసుకోవాలి. అంతే ఫ్రెండ్స్, కారంగా పుల్లగాను ఎంత చక్కగా ఉంటుంది. మీకు కూడా నచ్చితే ఇలా ప్రయత్నం చేయండి. లైక్ చేయమంటే చేస్తారో లేదో మీ ఇష్టం. లైక్ చేయండి అని చెప్పటం తప్ప నాకు ఏది రాదు. మీకు ఇష్టమైతే లైక్ చేయండి ఫ్రెండ్స్, లేకపోతే ఏం లేదు. నేను లైక్ చేయమని అడగాలి కాబట్టి అడుగుతున్నాను. ఇదిగోండి ఫ్రెండ్స్, కెమెరా సరిగా పెట్టు, అలా పెట్టు, తీవాకు. ఇదిగోండి ఫ్రెండ్స్, ఎండు చేపల చింత చిగురు కూర రెడీ అయిపోయినది. కర్రీ రెడీ అయిపోయినది. లైక్ చేయమని చెప్పటం తప్ప నాకు వేరే చెప్పటం కూడా రాదు ఫ్రెండ్స్. మీకు ఇష్టమైతే లైక్ చేయండి. లైక్ చేయమని అడగాలి కదా, అందుకోసం అడుగుతున్నా. నాకు ఈ యూట్యూబ్లో వీడియోలు చేసి ఇలా వంటకాలు ఏదో ఒకటి నా నచ్చింది చేసి పెట్టడం ఇలా ఒక ఆనందంగా ఉంది నాకు. దానివల్ల నేను ఇలా వీడియోస్ చేసి పెడుతున్నాను ఫ్రెండ్స్. నాకు యూట్యూబ్లో ఏదో డబ్బు రావాలి, దానివల్ల నాకు లైక్ చేయమని అడగాలి అని కాదు. కాకపోతే అడగాలి కాబట్టి అడుగుతున్నా.